안녕하세요, 여러분. 답방서재TV입니다. 제가 지금 배터리가 없는 관계로 빨리 진행하도록 할게요. 오늘은 다른 분의 무편집 영상을 다운로드하는 법을 들고 왔어요. 일단 유튜브에 들어가서요. 무편집 액기 영상 공유라고 치시고 마음에 드는 거 하나를 선택해주세요. 저는 이걸로 할게요. 양식은 여러분 꼭 지켜주셔야 합니다. 양식, 구독 누르기, 좋아요 누르기, 출처 남기기네요. 구독을 누르고요. 좋아요를 누르고요. 출처 이렇게 양식을 완료했고요. 그 다음에는 이제 구글에 들어가셔서 이렇게 유튜브 to mp3 이렇게 쳐주시면은 나오는데 여기서 들어가가지고요. 들어가시면 이게 나올 거예요. 그 다음에 여기 맞다. 아까 유튜브에서 이거를 공유 눌러서 링크 복사하시고 이제 구글에서 붙여넣기를 하고 mp4 이렇게 바꾸고 시작 누르시면 돼요. 그럼 이렇게 뜰 텐데 다운로드 눌러주시면 돼요. 네, 이제 이렇게 다운로드 완료가 되었는데요. 이렇게 하시면 될 것 같아요. 도움이 되셨다면 구독과 좋아요 눌러주세요. 안녕.